హలో ఫ్రెండ్స్, ఈరోజు వీడియోలో చిల్డ్రన్స్కైనా అడల్ట్స్కైనా ఎవరికైనా కోల్డ్ అండ్ కఫ్ అయినప్పుడు బ్రీతింగ్ ప్రాబ్లం అనేది కంపల్సరీగా వస్తూనే ఉంటుంది. ఆ బ్రీతింగ్ ప్రాబ్లం క్యూర్ కావాలంటే ఏం చేయాలో ఈ వీడియోలో చూద్దాం. ఇక్కడ నేను ఒక 5-6 వెల్లిపాయలు అయితే తీసుకుంటున్నాను. తర్వాత స్టవ్ ఆన్ చేసి అయితే బాండీ అయితే పెట్టేసుకుంటున్నాను. బాండీలో కొద్దిగా ఒక చెంచాడు వామ వేసుకోవాలి. అలాగే వెల్లిపాయలు పొట్టు తీసి వేసుకోవాలి. కొద్దిగా దూరగా అయ్యేంత వరకు వేయించుకోవాలి, కలుపుతూ. మరి మాడనివ్వకండి. నైట్ టైంలో అయితే చాలా వరకు కోల్డ్ కఫ్ ఉన్న వాళ్ళకైతే అసలు బ్రీతింగ్ తీసుకోవడానికి చాలా ఇబ్బంది ఉంటుంది. చిన్నపిల్లలు అయితే అసలు చెప్పుకోలేరు. నోస్లు మొత్తం బ్లాక్ అయ్యి అసలు తీసుకోవడం ఇబ్బంది అవుతుంది. గాలి తీసుకోవడం కూడా. ఒక్కసారి ఇలా ట్రై చేయండి ఫ్రెండ్స్. బ్రీతింగ్ మాత్రం మంచిగా తీసుకుంటారు. ఒక 3-4 డేస్లలోనే కోల్డ్ అనేది క్యూర్ అవుతుంది. చూడండి, ఇలా స్పూన్తో కలుపుతూ మాడనివ్వకుండా నింపుకోండి మొత్తం దూరగా అయ్యేంతవరకు. ఆ స్మెల్కి మనకు చాలా క్యూర్ అవుతుంది. మంచిగా వేగింది అని అంటే స్మెల్ అనేది మంచిగా వస్తుంది. చూడండి, కలర్ అనేది కొద్దిగా చేంజ్ అవుతుంది. ఇలా మొత్తం కలుపుతూ రోస్ట్ చేసుకోవాలి. చూసారు కదా, ఇప్పుడైతే బాగా వేగింది. ఒక ప్లేట్లోకి అయితే తీసుకోండి. ప్లేట్లోకైనా చిన్న బౌల్లోకైనా తీసుకోండి. వేడిగా ఉన్నా అంటే కొద్దిగా వేడిగా ఉన్నా ఏం కాదు, మరి కొద్దిగా చల్లబడినా ఏం కాదు. మరి అంత ఎక్కువ వేడి ఉంచకండి. చూడండి, ఇలా అయితే నేను ఒక ప్లేట్లోకి తీసుకున్నాను. ఇది ఒక కాటన్ క్లాత్ అయినా లేదంటే జర పల్చగా ఉంటుంది కదా క్లాత్, ఆ క్లాత్లోకైనా తీసుకోండి. చూడండి, నేను ఇక్కడ ఒక క్లాత్లోకి తీసుకుంటున్నాను. కాటన్ క్లాత్లోకి అయితే తీసుకున్నాను. ఇలా కాటన్ క్లాత్లో వేసుకొని చుట్టి మొత్తం ముడి కట్టండి. కింద ఒలకకుండా ముడి అయితే ఇలా కట్టేసుకోండి. చూసారు కదా, ఎక్కడ కింద అనేది పడకూడదు. గాలి అందులోకి పోకుండా ఇలా బిగ్గరగా ముడి అయితే వేసుకోవాలి. చూసారు కదా, ఇలా అయితే ముడి పెట్టేసుకోవాలి. ఇప్పుడు మీ పిల్లలు నైట్ టైం పడుకుంటారు కదా, పడుకున్న తర్వాత ఇలా కొద్దిగా నోస్కి మరీ దగ్గర కాకుండా కొద్దిగా దూరంలో ఇలా అయితే పెట్టండి. వాళ్ళు బ్రీతింగ్ అనేది తీసుకుంటుంటారు. అప్పుడు వాళ్ళకి ఇబ్బంది అనేది ఏమి ఉండదు. చూడండి, ఇలా పెద్దవాళ్ళు అయితే డైరెక్ట్ తీసుకుంటారు. చిన్న వాళ్ళకైతే ఇలా పెట్టండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి సబ్స్క్రైబ్